이순신 메모리얼 파크입니다.って何というの ?60 ship 水軍は6000隻ね、船の60隻というんだ。で日本は300、これはあれね、なんだ中国、そっかそっか。でここで日本の水軍200がここでも全部ダメになったということね。ここは何市場ですか？うわいいね。라멘 전통 트레디셔널 마켓. 이거 우와. 네. 結構大きいです。옛날에 했었는데 인원이 자꾸 증가하니까 그것도 없어져버리면 되신 만큼 써갖고 이제 고추마늘 조금 밖에 놔둬도 되는 거는 これは何の特会ですか？전어って日本語で何だったっけ？ああ、この城？この城の一部分だよ。전어 안에 있는 내장이 있는 거죠. 내장에 밤이라고 있어요. 요만한 알맹이 같은 게 들어있어요. 그것만 딱 내가지고 저희들이 소금 간 해가지고 この城のなんかパンというものがあって、それで作った食感。綺麗だね。初めてこういうのあるのって知らなかった。すごい。네, 네, 감사합니다. 반찬가루요? 소리 난다? 어머니. 네. 이건 뭐예요? 원래 도라지하고. 도라지. 이거 많이 매워요? 네? 많이 매워요? 감사합니다. 안 매워요? 안 되고. 그냥. 정말 많이 매워요. 아니, 안 맵죠? 3,000원 하죠? 3,000원. 만원입니다. 뭐 드릴까요? 네. 감사합니다. 이렇게 결제 안 되나요? 보이나 고고와.
오.うん。